안녕하십니까, 덕구입니다. 오늘 월요일 쉬는데요. 오늘 후임 그리고 바이크 봐주러 평촌 가야 돼요. 범비에 거기서 만나기로 했어요. 여기서 후임 만나서 잠깐 바이크 한번 봐야 된다. 잘 가는데 생각보다 이거? 어? 잘 가는데? 이거 단거리만 탔었냐? 아 근데 전화를 왜 불쌍해. 거기 왔는데 비 왔고 비 맞으면 안 돼, 오픈 빌트는. 어? 불쌍해. 이것도 그 아저씨가 풀어주려고 했는데 안 돼가지고 브레이크 안 돼서 야마갖고. 아저씨가 야만한 거야? 뛰었네. 오리 없네. 오리. 나 사고 났었잖아 한 번. 아 진짜? 안 다쳤어? 언제 사고 났는데? 10월달에 7월 27일 병원 입원했었어? 사고 아이고야 무슨 사고 났대? 누가 박았어? 오토바이랑 사고 났어. 조심해. 전전력수 기름 붓는 거 아니야 지금? 아무튼 여기다가 소가 이렇게 들어가서 이렇게 나온단 말이야. 근데 아예 여기서 물을 먹으니까 들어가서 물이랑 같이 물은 연소가 안 돼. 어? 이거 뭐 대기어도 막 각각 달고 내리는 거 아니야? 이게 AP가 아니고 뭐 10분의 건가? 메이드 크게 잘 보여. 난 안 보여. 아 그래? 어깨 보여. 자 이게 내 어깨. 갈게. 한번 같이 먹으려고 했는데. 여자친구랑 먹어. 나도 이리 있어도 가봐야지. 아 고맙습니다. 들어가. 가. 어? 사우디는 미리 붙여가지고. 들었어. 들었어? 살살에도 걸리네. 가. 가. 저도 이제 산드레로 가봐야 될 것 같아.
박경님. 보험사에서 저 거 장구류 체크하러 온다 그래가지고 회사로 가야 됩니다. 아, 진지하게 오지. 자, 회사까지 한번 달려보겠습니다. 도착했습니다. 이따가 다시 키겠습니다. 이제 처리하고 들어가는 길입니다. 일단 18% 정도 깎았는데 금액이 들어와봐야 할 것 같아요. 도착했습니다. 여기까지 됐어. 뿅.